আসসালামু আলাইকুম রহমতুল্লাহ। বেগ্গুন আশা করি ভালা আছন। আজিয়া বেগ্গুন গোল চত্বর দেহাইয়ুম দে দক্ষিণ চট্টগ্রামর। ইবা চন, ইবা অইলদে মইজ্জারটেকর ফরে ক্রসিং, মানে নতুন ব্রিজর ফরে কক্সবাজার রোডত। এহন যিক্কে দেহা যার ইবা দি অইলদে আনোয়ারা যাইবো দে, টানেল, আনোয়ারা, বাঁশখালী। সোজা ইভাবে গেলে ইয়ত এক্কান পেট্রোল পাম্পও আছে। আর এহন যিবা আইয়ের ঘুরিয়েরে, আর এহন যিবা দেইক্কুম, এই যে ইবা অইলদে পটিয়া কক্সবাজার রোড, ইবা দি সোজা। আর এহন যিবা দেখিবেন, এই যে ইবা, ইবা অইলদে এই যে মইজ্জারটেক নতুন ব্রিজ, সামনত কর্ণফুলী সেতু। তে এহন যিবা দেইক্তা লাইগ্গন ইবা অইলদে পটিয়া বাইপাসর চত্বর, ইন্দ্রপোলর ইয়ত। প্রথমে গেইয়ে গই দে ইবা তো কক্সবাজার এক্কে। এহন যিবা দেহা যার ইবা অইলদে পুরান রাস্তা আর কি, পটিয়া মেইন টাউন যিবা, পটিয়া টাউনত। আর এহন ঘুরিয়েরে আঁরা শহরর দিকেই, মানে নতুন ব্রিজর দিকে, চিটাগাংর দিকেই মুভ গরির। এই যে এক্কা আইলে সোজা চিটাগাং যাইয়ুম আঁরা। আর এহন ঘুরিয়েরে আবার এই যে কক্সবাজার যাইবার রাস্তা ইবা, হাইওয়ে, যিবা নতুন বাইপাস ইবাই। এহন আইগি গই আঁরা কেরানীহাট বান্দরবান রাস্তার মাথা, সোজা গিয়ে দে ইবা অইলদে বান্দরবান যাইবো যে। আর ইবা দে অইলদে চিটাগাং আইবো যে, দোহাজারী অই চিটাগাং। এবং এহন যিবা ঘুরি যাইবো, ইবা অইলদে কেরানীহাটত্তুন রাস্তা মাত্র কক্সবাজারর দিকে গিয়ে আর কি, ইবা কক্সবাজারর দিকে গিয়ে, আর ইবা অইলদে বান্দরবানর দিকে গিয়ে। তো অনাত্তু হন্নু বেশি সুন্দর লাইগ্গে চত্বর জানাইবেন কমেন্টত। আর ইবা চন, ইবা অইলদে তো বউত দূরে। ইবা অইলদে মাতারবাড়ি, মইশখালী আর কি। মাতারবাড়ি সোজা দেহা যার দে ইবা দি ন যায়, ইবা দি হড়ে যায় সঠিক আঁই নিজেও ন জানি। বউত দূর পর্যন্ত গেইয়ে, তবে এক পর্যায়ে যাইয়েরে ইবার রাস্তা বেশি নাই মনে অয়, ওই সাগর পড়ি গিয়ে। এবং এহন যিবা মুভ গরের ঘুরের, ইবা বোধহয় এই যে তাপবিদ্যুৎ কেন্দ্র দেহা যার, ওই যে দূরে উরে টাওয়ারর মতো দেহা যার। এই যে ইবাদি গেলে অইলদে সোজা একেবারে নতুন যিয়ান বন্দর অইয়ে, বন্দর আর তাপবিদ্যুৎ কেন্দ্র ঢুকিবার রাস্তা অইলদে ইবা বন্দরর দিকে। আর এহন যিবা আইয়ের সোজা ইবা অইলদে এই যে চকরিয়া দিকে আই যাইবো গই আর কি। তো ভিডিও অনারা শেয়ার গরি দন, হন্নু চত্বর ভালা লাইগ্গে কমেন্টত জানান, লাইক শেয়ার দন আর কি। ইবা অইলদে আঁরার চকরিয়া চিটাগাং আই যাইবো গই রাস্তা আর কি। তো বিদায় লই। আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। বেগ্গুন ভালা থাইবেন। একটু কমেন্টত জানান হন চত্বরগুন সুন্দর লাইগ্গে। ধন্যবাদ বেগ্গুনরে।